สวัสดีครับ อัดเด้อ สวนเนาะ เออ จ้า โอ้ ตามเลขแม่ยุ่นเนาะ แม่ยุ่นกับอันเลขหลวงพ่อแหม คือแม่นถึงวันหันแหม อันแม่ยุ่นเพิ่นได้ อันเพิ่นฝันว่าอันเพิ่นไปเฮียนผู้ใดบุ เพิ่นได้ไปกราบในหลวงรัชกาลที่ 9 พะนะ อันเก๋บ่บอกบ่จ้ะ เพิ่น แม่เก๋เพิ่นติดต่อบ่ได้ โอ้ ลาวไปอยู่ท่าหิน ลาวติดต่อบ่ได้ ตอนลาวไปจำศีล เออ ว่าซั่นล่ะ บอกน้องปอน จ้ะ ขอให้อยู่กับน้อง ทันได้อยู่ น้องกับน้องไอ้เพิ่น ไอ้ปัง ปอนน้อยได้ตัวใดล่ะ ตาหลวย ทันได้ว่าอยู่ ไข้อยู่ ไข้ ทั้งแม่ทั้งลูกทั้งพ่อ เออ บ่ โอ้ ยายแล้วบอกฟัง ได้ตัวใดล่ะ น้ำผ้าบ่ ฝันแม่เก๋เฮ็ดหยังกันกับผู้บ่าวแล้วเพิ่นว่า เอาอีกแล้ว เออ แล้วบัดนี้ก็อันฝันเลือดเต็มขาแม่เก๋อยู่ ก็สิว่าอยู่แม่เก๋บ่ หรือจั่งใด อยู่แม่เก๋ก็ 45 44 45 44 จ้ะ เกิด 25 ว่าซั่นแหล้ว มันเกิด 2525 ดิ ส่วนมากมันสิออก พ.ศ. ดิ เอ้ย ว่า แต่ว่าหนูได้ 52 ตัวเดียว เอ้า เข้ากันเด้อล่ะ ของเจ้าบ่ เออ หนูก็เลยซื้อ หนูส่งให้เบิ่งนั่นเด้ หนูซื้อตัวละ 500 น่ะ สิปาด อันแม่จ๋าเนาะ แม่จ๋า ส่งให้เบิ่งหั่น เด้ แม่จ๋า 25 ตัวเดียว ซื้อตัวละ 500 คูณ 500 เนาะ แม่ยุ่นเด้ แต่ว่าอันคนน้อยนั่น คนน้อยหนูนั่น งวดที่แล้วเพิ่นให้เขาเด้ 69 เออ เด้ งวดนี้เพิ่นให้ 168 ลูกสาวเนาะ จ้า 168 แม่ยุ่นเด้ แม่ยุ่นเพิ่นฝันเห็นรัชกาลที่ 9 เพิ่นว่าตัวใดล่ะฮะ ก็สิบ่แม่นอายุรัชกาลที่ 9 99 95 ไปจั่งซั้นบ่ เพิ่นอายุ 95 หั่นบ่ เพิ่นในหลวงอายุ 89 98 บ่แม่นบ่ เออ ว่าเขาจำบ่ได้เลย เดี๋ยวค่อยถามเจ้า จ้า นั่นล่ะ แม่ยุ่นเพิ่นบอกหนู เพิ่นโทรหาหนูนี่ล่ะ เพิ่นว่าเพิ่นฝัน ซื้อให้แม่แน่เด้อ แม่บ่ซื้อหวย เพิ่นว่า เออ แต่ว่าเลขหนูหั้น 5225 ตัวเดียว จัดโลดเจ้านั่น เออ ตัวนี้เน้นเลยเนาะ แม่นเน้นๆ เลขหนูบ่หลายตัว แต่ว่าของ เพิ่นได้หลวงพ่อบ่ เพิ่นได้เลขหลวงพ่อมานำบ่ เพิ่นได้เลขหลวงพ่อบ่ บ่ บ่จ้า หนูได้ของหนูตัวเดียวนี่แหละ โดดๆ บ่ เลขหลวงพ่อแม่นลาวได้บ่ เลขหลวงพ่อลาวก็บ่ได้แล้ว ลาวได้แต่อันฝันเห็นแต่อันในหลวงเนาะ โอ้ ในหลวงเนาะ รัชกาลที่ 9 เนาะ ระวัง จ้า 09 เด้อ เอาไปเบิ่งหลานน้อยเด้อ มันไข้แนวใด โอ้ย ไข้ว่าซื่อแล้วซั่น เดี๋ยวก็นอนอยู่นี่ล่ะ อยู่หน้าบ้านเฮานี่ล่ะ โอ้ บ่แม่นมันอยากกินขนมนำตาหลวยบ่ เออ มันเข้าทั้งวันนี่ เออ หั่นล่ะ ออก งวดก่อนลูกสาวเขาเนาะ งวดก่อนลูกสาวเขาเนาะ จ้า เข้า 69 จ้า งวดนี้เพิ่นให้ 68 แล้วแม่จ๋าได้ 25 ตัวเดียว 25 ตัวเดียวโดดๆ 25 52 จ้า แม่ยุ่นได้ 89 เนาะ แม่ยุ่นได้ 89 จ้า ครับ เอาขอบคุณหลายๆ จ้า เดี๋ยวฝากลงให้ด่วนๆ ครับผม สวัสดีครับ จ้า เฮงๆ รวยๆ จ้า สวัสดีครับ จ้า